హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వీకెండ్ ఫార్మింగ్ అండ్ ఎంటర్టైన్మెంట్ ఛానల్. ఈరోజు మంచి క్వశ్చన్ అండి. ఒక సబ్స్క్రైబర్ అడిగారు. ఇదేంటంటే వీళ్ళు ఏదో ప్రాబ్లం వచ్చింది, ఫీవర్ మరియు దగ్గు వచ్చి బాగా డల్ అయిపోయింది. అయితే మెలాక్సికామ్ మరియు ఆక్సిటెట్రాసైక్లిన్ మరియు ఎండ్రోఫ్లాక్సిన్తో ట్రీట్మెంట్ చేశాను, బాగా రికవరీ అయింది. డివార్మింగ్ చేశాను ఫిబ్రవరిలో. లివర్ టానిక్ మరియు కాల్షియం మినరల్స్ ఇస్తున్నా. సమస్య ఏంటంటే ఆ మేకప్ పిల్ల రోజుకి 4 నుంచి 6 సార్లైనా దగ్గుతుంది. ఏం చేయాలి? దగ్గు తగ్గడం లేదు. ఫస్ట్ ఆఫ్ ఆల్ ఈయన చేసింది ఏంటి, ఫీవర్ మరియు దగ్గు వచ్చిందంట. ట్రీట్మెంట్ చేశాడు, ఆయనకు తెలిసిన ఏదో యాంటీబయాటిక్లు వేశాడు. ఫీవర్ తగ్గిపోయింది కానీ దగ్గు తగ్గడం లేదు. ఫస్ట్ ఆఫ్ ఆల్ మీరు చేసింది రాంగ్ ట్రీట్మెంట్. ఫీవర్, దగ్గు మీరు వాడింది ఏంటి, మెలాక్సికామ్ జ్వరానికి ఓకే, నొప్పికి అనుకుందాం వాడారు. జ్వరం కాకపోతే నొప్పికి పనిచేస్తుంది. అండ్ ఆక్సిటెట్రాసైక్లిన్ వాడామన్నారు, అదే యాంటీబయాటికే. ప్లస్ మరియు ఎండ్రోఫ్లాక్సిన్తో ట్రీట్మెంట్ చేస్తామన్నారు, ఎండ్రోఫ్లాక్సిన్ వాడారు. 2 యాంటీబయాటిక్లు ఎప్పుడు వాడరాదు. ఆల్మోస్ట్ ఈ 2 ఒకటే రకమైన ప్రాబ్లమ్స్కి పనిచేస్తాయి. మీరు ఎందుకు 2? నేను చాలా చూస్తున్నా మార్కెట్లో, చాలామంది ఉంది కదా అని చెప్పేసి ఏదో మందు వేసేయడం, అంతే. యాంటీబయాటిక్ చేతిలో పెట్టుకుండడము, ఏ ప్రాబ్లం వచ్చినా ఎందుకు వచ్చింది ఏంటి తెలీదు, జీవం మెత్తగా ఉంది, ఫీవర్ చెక్ చేయరు, ఏమి చేయరు, యాంటీబయాటిక్ మాత్రమే వేస్తారు. ఫీవర్ ఉన్నప్పుడు యాంటీబయాటిక్ వేస్తే ఏం చేస్తుంది? ఫీవర్ తగ్గాలి, ఫీవర్కి తగ్గించి దాన్ని ఏ కారణం వల్ల, ఏ వైరల్ ఇన్ఫెక్షన్ వల్ల ఫీవర్ వచ్చిందో ఆ వైరల్ ఇన్ఫెక్షన్ని తగ్గించడానికి యాంటీబయాటిక్ అనేది వాడుకుంటాం మనం. ఏదో నాకు ఇది తెలుసు, నాకు అది తెలుసు, బ్లైండ్గా చాలామంది చూసాను నేను. ఒక ఫార్మర్ అయితే అంతే, డైరెక్ట్గా బొడ్డులోనే పెట్టుకుంటారంట అవుట్ గ్రేజింగ్. ఇది ఆక్సిటెట్రాసైక్లిన్, టెరామైసిన్ అంటారు వాళ్ళు. టెరామైసిన్ అంటేనే తెలుస్తుంది వాళ్ళకు. యానిమల్ కొంచెం డల్గా మేత మేయకుండా అట్లా ఇట్లా కనిపించడం ఆలస్యం, ఆక్సిటెట్రాసైక్లిన్ తీసుకొని పొడిచేయడం. ఇట్లా ఎన్ని చంపాడంటే వాళ్ళ కొడుకు నాకు మెసేజ్ పెడతాడు. మెసేజ్ పెట్టి నేను అర్థం చేసుకుని దానికి రిప్లై ఇచ్చే లోపల, ఆయన వెళ్ళే లోపల ఆయన పొడి చేసి ఉంటాడు అనమాట ఆల్రెడీ. అది కొంతసేపు తర్వాత చచ్చిపోతుంది. అలా ట్రీట్మెంట్లు చేస్తే వర్కౌట్ అవ్వవు బ్రదర్. మీరు కరెక్ట్గా అటాక్ చేయాలి, ఏదేస్తే అది. ఇప్పుడు ఈ ప్రాబ్లంకి సొల్యూషన్ లేదు. మీరు ఏ మందు వాడినా కానీ తగ్గదు. ఆ దగ్గు అనేది రోజుకి 4-5 సార్లు వస్తుంది, వెళ్ళిపోతుంది. దీనికి ఏ మందు లేకుండా సింపుల్ ఒక చిట్కాతో సొల్యూషన్ ఉంది. చాలామందికి చెప్పాను, చాలామంది వాడారు, చాలామందికి చాలా మంచిగా వర్కౌట్ అయింది. సో ఫస్ట్ ఆఫ్ ఆల్ మీరు చూడండి, యాంటీబయాటిక్స్ వాడడం తగ్గించండి. యాంటీబయాటిక్స్ వాడడం మీరు చేసుకున్నారు అంటే అనిమల్ గ్రోత్ అనేది ఆగిపోతుంది. యాంటీబయాటిక్ వేసిన తర్వాత దాదాపు 2 నుంచి 3 వారాల వరకు 1 కిలో కూడా పెరగదు అనిమల్ బరువు. అంటే మీరు పెంచే పద్ధతిలో పెంచిది. నాకు ప్రాబ్లమ్స్ వచ్చాయి, నేను కూడా వేసాను యాంటీబయాటిక్స్, కానీ నాకు అంత తేడా కొట్టలేదు. ఎందుకంటే నేను రెడీగా ప్రిపేర్ చేసి పెట్టింటాను అనిమల్స్ని. ఎలా ప్రిపేర్ చేసి పెట్టింటాను? టైం టు టైం కాల్షియంలు, మల్టీవిటమిన్లు, డివార్మింగ్లు, లివర్ టానిక్లు, వ్యాక్సినేషన్లు వేసి పెట్టుకొని ఉంటాను. అయినప్పటికీ వస్తాయి, కొన్ని ప్రాబ్లమ్స్ వస్తాయి, అది తప్పదు. మనకు నేర్పించాలి అంటే ఏదో ఒక ప్రాబ్లం వస్తుంది. సో వచ్చినప్పుడు రెడీగా ఉండాలి ఫేస్ చేయడానికి. అలానే ఉండి నేను కూడా చేసుకుంటూ ఉంటాను అనమాట. అలాంటి భయంకరంగా నా ఫామ్లో వచ్చిన ప్రాబ్లమ్కి కూడా అనిమల్ని ఒక్కదాన్ని కూడా చంపుకోకుండా 20 రోజులు కంటిన్యూస్గా ఫీవర్ వస్తూనే ఉన్నది మా అనిమల్స్లో. 4కి ఈరోజు వస్తుంది, 4 రోజుల తర్వాత ఇంకో 4కి వస్తుంది, వీటికి తగ్గుతుంది. అట్లా సతాయిచ్చింది. ఎట్లా రికవర్ చేసుకున్నా. కానీ ఒక్క అనిమల్ కూడా ఇది అవ్వలేదు. ఒక్క అనిమల్ మాత్రం కంటిన్యూస్ దానికి 20 రోజులు వచ్చింది ఫీవర్. దానికి బాగా యాంటీబయాటిక్స్ ఇచ్చాము, తర్వాత అది వెయిట్ గెయిన్ అవ్వాల. చాలా రోజులు పట్టింది అది మళ్ళీ రికవర్ అవ్వడానికి. అంటే హెల్తీగానే ఉంటుంది, బాగా తిరుగుతూ ఉంటుంది, కానీ బరువు పెరగడంలా అలా. సరే, ఇప్పుడు ఈ ప్రాబ్లంకి సొల్యూషన్ సింపుల్ అండి. 1 కేజీ నువ్వుల నూనె తీసుకోండి. 1 కేజీ నువ్వుల నూనె తీసుకొని ఒక మంచి గిన్నెలో వేసుకొని, పెద్ద గిన్నెలో, దాంట్లో ఒక 200 గ్రామ్స్ అల్లం బాగా దంచేసి వేయండి. ఇంకా 200 గ్రామ్స్ వెల్లుల్లి, తెల్లగడ్డలు అంటారు, గార్లిక్, ఓకే, వేయండి. బాగా మరిగించండి, చల్లార్చండి, వడగట్టి ఒక బాటిల్ వేసుకొని రోజు 5 ml ప్రకారం ఇలా దగ్గే వాటికి
మీరు ఏ మందు ఇచ్చినా తగ్గడం లేదు అనే దానికి ఈ సిరప్ తాపించండి, మీకు 5 రోజుల్లో ప్రాబ్లం సాల్వ్ అయిపోతుంది. చాలా సింపుల్ ఇది. మందు లేకుండా ఇంజక్షన్లు అవి ఇవి చెత్త లేకుండా సింపుల్ ట్రీట్మెంట్. చూశాను ఇలాంటి దగ్గులు, ఏం చేసినా కానీ తగ్గవు, కానీ ఇది ఖచ్చితంగా పనిచేస్తుంది. మీరు అనిమల్స్ని హెల్తీగా పెట్టండి, ప్రిపేర్డ్గా పెట్టండి, వాటికి ఏ ప్రాబ్లం వచ్చినా కానీ ఫేస్ చేయడానికి. అప్పుడే మీరు రికవర్ అవ్వగలరు ఇలాంటి వాటిలో నుంచి. ప్రిపేర్డ్గా ఉంచడం ఎట్లా అంటే, ఈ ప్రాబ్లం రాకుండా చేయాలి అంటే నేను ఏం కేర్ తీసుకోవాలి అనేది మీరు ఆలోచించండి. దగ్గు రాకూడదు, ఇలాంటివి రాకూడదు అంటే ఏం చేయాలి, అండ్ ఏదన్నా వచ్చినా కానీ అనిమల్ ఈజీగా రికవర్ అయిపోవడానికి దానికి ఏం కావాలి, రోగ నిరోధక శక్తి మంచిగా ఉండాలి. రోగ నిరోధక శక్తి ఎలా మంచిగా ఉంటుంది, మీరు ఇచ్చే ఫుడ్లో మంచిగా కాల్షియం, మల్టీవిటమిన్లు అండ్ లివర్ బాగా ఫంక్షనాలిటీ ఇచ్చేస్తే మీకు మీ అనిమల్ లివర్ బాగా పనిచేసి మంచికి తిన్న ఫుడ్ని బాడీకి అందించి లివర్ హెల్తీగా ఉంచుతుంది. మీరు ఇది ఇక్కడ బద్ధకం చేశారంటే మాత్రం వేలల్లో నష్టపోతారు, లక్షల్లో కూడా నష్టపోతారు, అండ్ మిగతాటివి కూడా మంచి గ్రోత్ రావు. సో ఇక్కడ మీరు నెగ్లెక్ట్ చేయకపోతే మిగతాటివి కూడా మంచి గ్రో అవుతాయి, ఏదైనా ప్రాబ్లం వచ్చినా కానీ తొందరగా రికవర్ అవుతాయి. సో ఎప్పుడైనా సరే ప్రివెన్షన్ మీద వర్క్ చేయండి. వచ్చిన తర్వాత ట్రీట్మెంట్ కాదు ఫార్మింగ్ అంటే.